아직 회원님은 2세트가 남았어요. 농담이죠. 농담 같나요? 이제 시작인데 참말 말고 몸뚱이를 일으켜라. 자, 버티기. 벌써부터 힘내면 안 되지. 자, 이제 10초 지났어. 아, 죽어. 자, 조금만 더. 자, 조금만 더. 안 죽어 끝. 어봐요, 할 수 있지. 일어나. 벌써요. 이제 레그 프레스로 넘어가야죠. 농담이죠. 농담 같나요? 이제 시작인데 참말 말고 몸뚱이를 일으켜라. 이러다간 정말 뒤질 수도 있겠어. 다음날 틱틱틱. 저 트레이너님, 오늘 급한 일이 생겨가지고 못 갈 것 같습니다. 정말 죄송합니다. 급한 일이